বেদনা, তোর যে বেমার, ইটা অইছে খানদানি বেমার। জইরে ডইরে কমতো নায়, বালা একজন এলোপ্যাথির ডাক্তর দেখা। আরে বা ভাই, এলোপ্যাথিয়ে করে না কারি, জরি অইলো আসল কারবারি। ও বুঝছি, আগের মাইচাচি অকলতে দেখতাম জরি টরি গলাত দিতা, অবশ্য অইতো, কাম অইতো। তোর ভিতরে অউ বিশ্বাস। হুন, আসলে সব ঔষধপত্র তৈরি অয় কইতন জানোস, প্রাকৃতিক তনে একটা গুণাবলী আছে। আচ্ছা, ইতা কথা বাদ দে রে বো, বাইরে 20টা টেকা দেও। কেনে বা, তুমি টেকা দি কিতা করতায়? তুমি অইলায় জিন্দাবাজারর এক নম্বর প্যাকেট চুর। তুমি কিতা করতায় টেকা দি? না তুমারও বেদনায় সাতার, হি? ভাই, বেদনা পকেট চুর কইয়া বাইরে অপমান কইরো না, না করলাম। দেখো, একটা জিনিস চিন্তা করো তুমি, সিলেট শহরো মুই থাকি জিন্দাবাজার। আমরা গাঁওর মানষর লাগি 20% ছাড় কিন্তু কি জিন্দাবাজার। ও মতই ভাই, তুমি কিতা অখন পার্সেন্টেজর ব্যবসা করো নি? আরে ভাই, করি নি মানে পার্সেন্টেজর ব্যবসা। হুনো, সিলেট শহর যত মানষে আওয়া যাওয়া করইন, বুঝছো নি? তো মতইর পকেট চুরির তনে কেউ ছাড় পাইন না।